ไอ้ไอ้มาแล้วมัดยมแปรบ้าขาก็มันบ้าบ้ากับดำขาดาเลยยมวันไอ้เรียบบ้าเนี่ยนอยลอยแม่ปุ๊บสั่งตัวปลามาเต็มพ้องยกปุ๊บปนทำไมมือเตียร้อยให้เนี่ยจุดค้างเต้ยจ้าเนี่ยจุดค้างให้ไอ้กระเจดังไหมมีนเจดังนาร้อยจะเสร็จเนี่ยจะสู่สกปิตันโอ้เนี่ยจุดค้างไอ้หรอพาวยักปุ๊บเจดังเป็ดถ้าป้าจะเหนื่อยคลั่งอะตกหมดยกตัวซีมอนโดตันฉับขยานไหมเนี่ยกรอนใจใหญ่เลยจู่ๆสอกนั่นไงมันเอาขยานไหมบ้ามาเอาใจดื้อมองอะเฮ้ยบ้านไอ้ไอ้ผมชุบขึ้นนี่พลอยพวกเยอะเลยจะเนี่ยพุ่มอยู่มือขี้เต้เนี่ยจะเงินเตยซะนั่นนะจ้าเนี่ยมาไอ้สมนางเลยแน่ๆไอ้ปุ๊บปุ๊บเนี่ยนอยอะใหญ่ดีท่าชนะลูกชนะจำมือตาเนี่ยนอยสลายเงยดังจัดละดังแต่เธอบาปโอดาวไงมันตาไอ้ปุ๊บปุ๊บจงอ่ะมีในกลางไว้คนตาไหมไม่ไม่ใช่มั้งกูย่ามันยังจะสไลด์แต่มอสเรากับไอโก้ไปซีสมันอ๋อจังไอโก้ซีสไลด์ตายนั่งไงไอโก้ไปซีสไลด์คลาตันปล่อยปุยยังปังโก้ใช้รถแต่ชนะไหมอ่ะแล้วจังโดกามันทันไอโก้ไปซีสไลด์มันร้องเยอะใช้สมันมันร้องจากดังทำวิรุจิตไหมอืมนั่งไงใช้ได้ตายนายกำยังมีตกตกชัวร์ได้โอ้ชนนั่งไงชมชมชมให้นั่งไงไอจับมาปีเนี่ยอ๋อเนี่ยยอมมามาไปจ้องคมนั่งไงโอ้แน่นอนยังจังวินาเกอไอโก้สระสามเลยเนี่ยปนทำไมยอมนั่งไงអ្នកនយប្រពន្ធស្លាប់តបមកប្រមាណថ្ងៃផងឥឡូវយកប្រពន្ធមួយទៀតម៉ែនឹងហើយអ្នកនយឯងយកប្រពន្ធថ្មីចឹងអស់ខ្លះគេធ្វើបាបកូនទេអីអ្នកអ្នកឯងកុំគិតគេក្នុងផ្លាអាក្រក់ពេកនឹងហើយកុំមើលខ្ញុំមកក្នុងផ្លាអាក្រក់ពេកហើយអ្នកថាគេអាក្រក់ហ្នឹងហើយខ្លួនឯងល្អប្រពន្ធណានឹងខ្ញុំមិនខកខៅពេកទេកូនចង់អាខ្ញុំស្រឡាញ់តែកូនប្រកាចឹងគ្រាន់តែមើលមុខអាក៏ដឹងថាមិនយីដល់ខ្ញៃដែរមិនបាច់មកសំដែងនៅមុខគេទេខ្ញុំមិនបាច់សំដែងទេកុំធ្វើជាមនុស្សល្អនៅមុខគេឈប់បានហើយពួកអ្នកតាពីកំដកអាឆ្លូគ្នាហើយខ្ញុំនេះគ្រាន់តែជាអ្នកចិត្តខារបស់អ្នកណយទេខ្ញុំក៏គ្រាន់តែសួរចង់ដឹងទេហ្នឹងហើយនេះណែនេះនេះគឺជាកូនរបស់ខ្ញុំពុកមិនអ្នកនោះជាពីណាគេអូកូនគាត់ហ្នឹងគឺជាប្រពន្ធថ្មីរបស់ពុកតែម៉ែខ្ញុំទៅបានមកតែផងហ្នឹងហើយពុកជាប្រពន្ធថ្មីទៀតកូនបើពុកមិនយកប្រពន្ធថ្មីមកតើមានអ្នកណាជួយធ្វើការងារផ្ទះហើយនឹងមើលថែកូនឯងហ្នឹងហើយកូនពុកកូនឯងនិយាយត្រូវពេលពុកកូនឯងទៅធ្វើការងារនៅឆ្ងាយបានម៉ែហ្នឹងជួយមើលថែកូនឯងហើយនឹងបានជួយធ្វើការងារផ្ទះនេះហើយកូនម៉ែឯងនិយាយត្រូវតើខ្ញុំមិនទាន់ចាំបានម៉ែថ្មីទេពុកកូនកូនឯងនៅក្មេងកូនឯងកំពុងច្រើនពុកខ្លាចអត់មានអ្នកមើលថែកូនឯងបានពុកក៏ជាប្រពន្ធថ្មីទៅអញ្ចឹងពុកក៏ទៅមុខទឹកសិនណាកូនចាពុកណែនែឯងសម្រាប់សិនទៅញ៉ាំទៅមុខទឹកសិនចាអ្នកយើមិនខ្មៃចែកដឹងបានយើងមិននៅជាមួយនឹងឯងវាសំណាងហើយហើយអត់មានយករឿងហ្នឹងទៅប្រាប់ពុកនឹងឯងឬអត់ចាប់ពីថ្ងៃហ្នឹងទៅត្រូវហៅយើងថាជាម៉ែឬអត់ចាពីយើនិយាយតបទៅពីមាត់ផងហៅម៉ែឬខ្លាយត្រប់ពិតជាល្អមែនតែប៉ុណ្ណឹងបានយកទៅលក់ទៀតហើយហើយអាកាសធាតុថ្ងៃនេះដូចក្តៅដល់ហើយមកម៉ងណាយហើយកាត់អីទៀតអើយមកធ្វើយំដូចកូនក្មេងទៅហើយមកអែនតន់ដល់ទេធ្វើបាបចិត្តអូនប៉ុណ្ណឹងហើយហើយធ្វើបាបចិត្តស្អីគេខ្ញុំមកដឹងអីផងមិនក៏ថាខ្ញុំធ្វើបាបចិត្តយើងខ្ញុំមកយល់ឯនេះមកអែនតន់ដល់ទៀតបងឯងបានសន្យាមួយអូនពេលពុនបងឯងស្លាប់មកយកអូនភ្លាមហើយបើបងឯងបើពៀសន្យាទៅយកគេផ្សេងហីហីហើយយើងនឹងប្រកស្រីឲ្យខ្ញុំទៅយកយើងទៅទៅវត្តស្រុកទឹកសិនទៅចាំមកវិញអត់ទេបងលុយអូនឡើយបងលុយតែអ្នកកើតអើយឆាប់លែងដៃកុំមករំខានខ្ញុំទៀតទេអូនណាសុខចិត្តស្លាប់សុខចិត្តស្លាប់ហេះមកដាក់មកជំងឺស្លាប់ក្នុងទៅអត់ទេអូនចង់រស់ដល់មិនឃើញមកបងនុយហើយណែងហើយបើចង់រស់ថយឆ្ងាយពីខ្ញុំតិចទៅចឹងអូនទៅហើយបងនុយទៅទៅទៅហើយបងនុយហោះហោះអើយទៅលឿនទៅអើយឲ្យតែម៉ាក់ម៉ាក់នឹងគោះក្បាលឯងខ្ទេចហ្មងអើយអុយហើយមានអីទៀតអីអូនវិញផ្លូវរកផ្លូវឲ្យអូនតិចមើលណែងហើយចាំខ្ញុំរកឲ្យទៅទៅមុខហ្នឹងហើយអូនតិចហើយតើគួតមកឃើញផ្លូវនៅឃើញហើយបងនុយហោះហោះទៅទៅឯងខ្ញុំយកកណាត់ទៅលក់នៅចុងភូមិប្រហែលជាស្អែកខ្ញុំមកត្រឡប់មកវិញទៅអីពុកកូនកាត់អីហ្នឹងកូនអត់អីទេពុកអូអញ្ចឹងពុកទៅសិនហើយកូន
แม่ไอ้ก็เพิ่งมือท้ายโกนพองจ้าไอ้มันไอเต้ไอ้ตัวจ่อมันบัดบารอมดึงโกนเต้โกนไอ้เนี่ยโกนโดยจุกโกนขยมประการจังขยมสลันนะแม่ไอ้จังไปสนายจ้าป้าไอ้หมดหน้ามุกสานจังอ่ะมุกหนึ่งไอ้เนี่ยเลิกปิดขมเอาจีโร่ให้บองไอ้เนี่ยเต้นน่ะกงปรับทางรถจ้าสโลกอ่ะโอ้ยยมอ่ะมารถจ้าสโลกเต้ยมอ่ะรถตัวรอซีนั่งอ่ะตัวรอซีจังอ่ะโอนแต่ได้โอ้ยกลมยืนอ่ะเหม่แบบปนยมพองกลมตื้อฮะบองไอ้เนี่ยก็ตั้งเต้ไกลยมอ่ะจีบปนบองไอ้ไงใส่เก๋แบบปนเฮ้ยยืนนั่งแบบปนยมตั้งปีนก้าวยมอ่ะดังไอพองนั่งบองไอ้เนี่ยก็ตั้งเต้ยมอ่ะปนบองไอ้ตั้งจีบมันได้จีบนั่งอ่ะก็ทายยังจะล้างแบบปนยมรีดเต้นั่งไอ้ปนยมรีดบองไอ้เนี่ยมึงยิ่งยิ่งโดนทางอังพองเฮ้ยตาบ้านนะชกเต้ตายังมีเปลี่ยนใหญ่จ้านะโอ้จังนั่งใหญ่มึงเนี่ยไอ้ที่นั่งยังเต้เราออกลาติงบ้านเหนียงจุบุญก้มสึกคำบ้านบองน้อยเจียบประเดยบองน้อยเนี่ยเจียบประเดยยังแต้มเนี่ยกึศชุบชูบหนึ่งออกจะด่าเล่ยไงแต่คลีตอนบอกไอ้เลี้ยงจานฮาวิเต้ไอ้เต้จำบ้างจำทั่วแต่ใครมาคลีไว้จับคลีชุดดอกซ่าเออจังเต้ก็เต้ได้ตาหมอด่าเล่ยซิงซองเย้ยังซิงซองซิงซองเย้ยยังหลุดมาเย้ยบอกเมย์ขอบัตรเย้ดาวเวนอยู่มาดาวจงนั่งทัวบาโกดังอันเลิศทัวบัตทัวบาแมนขยมมาก็เกิดได้ขอได้เนี่ยนายเนี่ยยังมันลุยมาเกงจังก็จิ้มซ้ำเตยกึศซ้ำซ้ำไปเนี่ยเกะบ้านห้ามยังไอ้เมื่อน่ะเมื่อตื่นเลยไอ้ไอ้มาไม่ยังแปรบ้ากันก่อนบ้าบ้านก่อนดังใครดันเลยยังวันไอ้ยังมองมุกหนึ่งไอ้เนี่ยชุบ
ิสามให้บวกๆได้จะกลายเวียไอ้ก็เข้าเยอะสุดได้บ้านนั่นแหละชอบทนยังไงจะข้างบอกปกายตาลูกตาลูกใดเงี้ยมะเหมือนกระถายจะเข้าข้างจังซะมีนะไอ้เงี้ยมาหาโกนจะใช้บายตาไม่ได้โกนกูชื่อนั่นเลยปุ๊บนั่นเลยไอ้นั่นปกายสมได้ไปปุ๊บปุ๊บนะปุ๊บปุ๊บนะเคยได้บังนอยปปุ้นจัดโคเคยจังอะเล่นกับบาจ้าเตยแน่ไม่ยอมโอ้แน่เคยได้แน่นอยขยมปรับให้ห้ายังปปุ้นจังนะขมิ้นอตรองนาเต้นอยยอมมือขมิ้นทั่วไอ้กระบิทั่วบาปุ้นไอ้เต้นี่ไอ้ตามตอนบ่ตามมันตอนทีละปุ้นไอ้ต้องเตยจีอย่างนั้นอย่างไรเต้กูสับเอไอ้ไอ้เนี่ยจัดขาปกายจะรกนะยงข้อแต่มาดองตาอโต้ยงมาดองเตยตู้ชื่ออย่างนั้นบอกขยมมันอโต้ไอ้ได้เพราะไอ้เนี่ยทั่วบาปุ้นขยมตามหลังอ่ะจับจิ้มแท็กยังเปลี่ยมเอาสละจ่อไอ้นายคนยมเอาคนในตึกนั้นขึ้นให้แต่บางจะปรับขึ้นยมบ้าไอ้เต้เป็นนั่งบ้านยมหายฮิฮิ